刚投了到西班牙，西班牙的斗牛龟有名，不过一路以来也归到争议。西班牙的加泰罗尼亚裔议会28日通过对2012年实施禁止斗牛的法案，保护动物权利的人谈到了路过听，不过保守派的人批评讲也是爱消灭传统文化，甚至讲也是偏离国家认同。西班牙的加泰罗尼亚省去年开始吹一股反斗牛社会风潮，包括同乌天里团体募集18万连署，而老议会的施压便法案。加泰罗尼亚议会28号68票赞成，55票反对，通过2005年禁止斗牛的法案，现场眼皮子很厚。Seis años de lucha sin descanso, ahora ha valido la pena. Todo por los animales. De todas formas, aún estamos a mitad de camino. Es un poco descafinado. Nos quedan un año y medio más de corridas de toros y los correbosbos ambulantes. 事实上，斗牛的加泰罗尼亚牧场马德里，也是安塔鲁西亚安流乡，全省不过有一间斗牛场，是位在80龙纳。去年让15场的比赛，票房也冇好。不过保守派人士了斗牛时，反人系当激烈，了禁止斗牛法案系讲系消灭传统文化，担心会变一股风潮，烧到其他地方。Mucha decepción y mucha impotencia de que los políticos. I feel let down. The politicians can decide this sort of thing for you. 因为加泰罗尼亚系只有一家艺人文化有国土自治嘅附属地区。禁止斗牛，有斗牛认为是一种文化认同，当局的宽度让标方式。通过禁令之后，加泰罗尼亚体会外来变很难特殊，对其脱离的上浪也会高涨。